প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival. শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Chisa Mandai Bazar Bidhan Sabhani Ramchandra Nagarni thangphai khlaimani kaisa chuchu lama thangnai bisi 14 romwi lama swnamjayama bai belaino hamya wngwi tongkha. Kwbang borokno o lama twi laisio, phiyaba lama swnamjakyani bagwi salbrumno laisona thangkhe jwngjalo kwlailaijak. Rwngnogo poriwi tongnai chwrairokni simi chengwi rwngnog kotoro poriwi tongnai rwng swrwngnairokni simi chengwi ambulance tei hor bwtharni tangbidani briniyarokbo borokni engine malkhungrok tubui phai manya jorao. Chongmani swkang kok rimani khwna phano phiyaba tabuk baithango chongmani phai mungsa samung nukjakliya. Aboni bagwino amchaini lukurok hapang tei amchaini MLA jwkno lama swnamrwnani bagwi koimung narwkha. Bisi bwswk romwi obo hai khe kwbai kechek, obo hai khe norok thanglai sukhai tong? Omo to motamti ba to balukjakno. Hwnkhe balukmani koi bosor wngkha bo? Wngkha na je waisa repair wngmani pore 4-5 bosor. 4-5 bosor wng tongkha. Hwnkhe norok hotok satok thana khe sakham nok rogo, rwngnok rogo thana khe bahai khe thanglai sukhai o lama twi? Iko lama twi no ma thanglai ja. Lama twi. Tongno GB sakham nogo sakengnani rok thangnani tab lama hamya. Tei onyo lama twi to tong? Onyo lama twi to, tai to kwrwi. Obo kaisa no na? Obo kaisa no. Hwnkhe norok wai wai sa saka o lama thik khaina bagwi? O lama thik khaina bagwi to sajak no khe hai phano sanction wngjak le hwnwi khwnao, hai phano khaijakya. Khaijakya. Samung khlaijak yang tongo ta. Emne bo Bidhan Sabha ni bising kalai bo? 11 nong Mandai. 11 nong Mandai na? Emne tabuk o amchaini MLA Swapna Debbarma no tam kwchara muchung, haste haphang no tam kwchara muchung? Hoito taratari phai o lama rokno kaham kwrwng khe swlamwi rima hakhe ba chini bagwi no subida thani himna rok. কত বছর ধরে এই রাস্তাটি ভাঙা ছিল দাদা? কমসে কম 2010-এর রিপেয়ারিং হয়েছিল। তারপরে এই রাস্তাটা তখন থেকে একদম বেহাল অবস্থা। কারণ এই রাস্তা, কারণ লোকজন হাবিলার বাড়ি, লেফুঙ্গা, বিবলবাড়ি, কিসং এই রাস্তা দিয়ে আমরা আসা যাওয়া, হ্যাঁ, চলাফেরা আসা যাওয়া করে। তো এই রাস্তা খারাপের কারণে আমরা আইতে যাইতে খুব অসুবিধা হয়। কারণ স্কুল আমরা, আমার নিজের বাচ্চা স্কুল পড়ে Carmel English medium বনকচমনি। আমার গ্রাম হচ্ছে বিবলবাড়ি। আগে বনকচমনি যাইতে মনে করো 10 মিনিট লাগে, এখন আধা ঘন্টার মতো টাইমটা অ্যাডভান্স ইয়ো আমরা বাড়ি থেকে ইয়ো আউন লাগে। তো এই রাস্তার এটা হচ্ছে রামচন্দ্রনগর, মান্দাই কনস্টিটিউয়েন্সি এরিয়া পড়ে। তো আমি রিকোয়েস্ট করতে চাই রাজ্য সরকার এবং বর্তমান আমরা বিধানসভার যে প্রার্থী ম্যাডাম স্বপ্না ম্যাডামকে আমি বলতে চাই, এই রাস্তাগুলি তাড়াতাড়ি অতি সত্বর মানে ঠিক করে দেওয়ার জন্য। কারণ আমরা এই রাস্তার মানে দৈনন্দিন আপনারাই দেখেন, কতলা গাড়ি আইয়া, কতলা বাইক যায়, মানে মিনিমাম হাজার হাজার মানুষ এই রাস্তা দিয়ে আসা যাওয়া করে। এমন ভাবে অসুবিধা হইতেছে, মানে তাড়াতাড়ি করে দিলে আমার মানে ব্যক্তিগতভাবে আমরা জনসাধারণের মধ্যে ওই যে ভালো হইবে এরকম সুযোগ হবে। হ্যাঁ, সুযোগ সুবিধা। School, college, office, কাছারি, হাসপাতাল কি কোন রাস্তা দিয়ে আসা যাওয়া করে আপনারা? এই রাস্তা দিয়ে যত কিছু, যত কিছু তো একটু পরে তো গ্যাস লইতে নিজের মিসেসে লন লাগে, একলা যাওয়ান যায় না, এমন অবস্থা। কোনো সময় বাইক আটকে যায়, এটা তো একদম, এ রাস্তা মানে একদম বেহাল অবস্থা। এ রাস্তা কইতে কই যায়? এখানে বনকচমনি থেকে আগরতলা, আগরতলা খৈপুর ভায়া, আগরতলা, এর দিকে হচ্ছে হাবিলার বাড়ি, লেফুঙ্গা ব্লক, আর এই যে এদিকে বিবলবাড়ি, কিসংবাড়ি, ওয়াইশিকা, অবিচরণ রাস্তা এটা। মানে কোন বিধানসভা অন্তর্গত এদিকে? এটা 11 মান্দাই। 11 মান্দাই। এমএলএ কে? এমএলএ ম্যাডাম স্বপ্না দেববর্মা। স্বপ্না দেববর্মা। আপনার নাম? আমার নাম স্বপন দেববর্মা। স্বপন দেববর্মা। অসংখ্য ধন্যবাদ। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মন তাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই।